ฮ้องว่าหื้อก่อ เปิ้นว่า มีขวกขายไหมคะ ลื้อๆ นะ อั๊ว แปลว่า เปิ้นมีลื้อๆ อั๊วๆ เปิ้นว่าฉันๆ เธอๆ อะนะ หลวงพ่อมานิตว่านี่ ตั๋วลื้อๆ ก็บ่ฮู้นะ ลื้อๆ อั๊วๆ น่ะ มันหมายความว่าหยังนะ ฉันๆ เธอๆ นะเนาะ เปิ้นก็มีขวกมาขายไหมครับ เปิ้นก็เอิ้นไปต๋ามบ้านน้อยเมืองใหญ่ ต๋ามก๊องต๋ามซอยต่างๆ แล้วก็กำเรียกของเจ๊กขายขวดนี่นะ เปิ้นว่านะ ติดหูมาจ๋นทุกวันนี้นะ เจ๊กเฮง เจ๊กเฮงกับเจ๊กเจง สองคนนี่เป๋นสหายกั๋นนะโยมนะ เปิ้นเดินตางตุ๊กมาตวยกั๋น มาข้ามน้ำข้ามทะเลมาตวยกั๋น เข้าหุ้นกั๋นก่ะนะ เข้าหุ้นกั๋น เอา 20 ต่อ 20 10 ต่อ 10 เข้าหุ้นกั๋น แล้วก็ฮับซื้อขวดมาทำสัญญาใจ๋กั๋นนะ ศรัทธา สัญญาใจ๋นะ ทำสัญญาใจ๋กั๋นว่า ถ้ามีก๋ำไรนะ ถ้ามีก๋ำไร ยังบ่เถิง 80 ชัง ก็จะบ่กิ๋นเป็ดกิ๋นไก่ เพราะมันแปง อาหาร เป๋นอาหารตี้มีราคาแพง นี่บ่กิ๋นเต๊อะ ถ้าบ่เถิง 80 ชังนี่นะ ไอ้นะ ได้ก๋ำไร ได้ก๋ำไรมาก็เอาฝากไว้ตี้หลวงพ่อ หลวงพ่อนี่ก็คล้ายๆ กับเป๋นธนาคารหื้อเขา เก็บไว้หื้อเขาหั้นเนาะ ได้ 10 ได้ 20 ก็เก็บไว้ หอมเป๋นออม อดออมไว้ตี้หลวงพ่อเจ้าอาวาส เปิ้นก็เมตต๋าเนาะ มีอยู่หั้นวันนึ่ง ศรัทธาญาติโยมตังหลาย ระหว่างหาบโหลหาบขวดซื้อขายเนี่ยนะ เจ๊กเจงเนี่ยนะ เปิ้นแยกตางกั๋น หมายความว่าต่างคนต่างไปเซาะหาสายใผสายมันนี่กั๋นเนาะ ระหว่างตี้หาบโหลหาบขวดซื้อขาย เจ๊กเจงก็ไปแวะเข้าตี้โรงบ่อนว่ะ หั้น ไปโรงบ่อนน่ะ แล้วก็เลยเข้าไปเล่นโป้อะ เล่นโป้นี่มันหยัง หัวเดียวไฮโลนี่จ๊ะ ไปเล่นโป้ เผอิญคืนได้นะ ได้เงินมาว่ะ จึงเอาเงินนั้นน่ะไปซื้อ เอาเงินตี้เล่นโป้ได้นะ ไปซื้อเป็ดซื้อไก่ โดยความอยากนะ มันใค่อยากลูก แล้วก็ซื้อไปฝากเจ๊กเฮงตวย ทำคุณบูชาโทษ เจ๊กเฮงได้หันเจ๊กเจงผิดสัญญานี่ ผิดสัญญานี่ เพราะก๋ำไรก็ยังบ่เถิง 80 ชัง จึงมีความบาดหมางกั๋น อย่าหื้ออย่าอั้น อย่าสัญญาใจ๋เฮาแล้วนี้เนี่ย ถ้าบ่เถิง 80 ชัง เฮาจะบ่กิ๋นเป็ดกิ๋นไก่ อย่าหื้อตั๋วอย่าไปกิ๋น นี่กะ ก็เล่นมา เข้าบ่อนเล่นมาได้นิดหน่อยก็ มาเข้าไปตี้อบายเนาะ อบายมุข บังเอิญคืนได้กะ มันเป๋นตี้หยามนี่แหละ เจ๊กเฮง เจ๊กเฮงหันว่าผิดสัญญาใจ๋ จึงบ่เอาละ เว้า จะแยกตาง แยกตางกั๋นน่ะ แบ่งเงินกั๋นเลยทีเดียว แบ่งเงินกั๋นตี้ฝากไว้ตี้หลวงพ่อ แบ่งคนละครึ่งนะ เอาคนละครึ่งไหม เลยมีได้มาเดี่ยวนี้กั๋นน่ะ คนละครึ่ง คนละกึ่ง แบ่งกึ่งกั๋นเลย แล้วก็ต่างคนต่างไป เนี่ย ต่างคนต่างไป เจ๊กเฮงนี่ก็ยังอยู่ตี้ใต้ถุนกุฏิอยู่ แล้วก็ซื้อโขดขายโขดเก่าไปเลย เลยอด ด้วยความอดทน ทรหดอดทนแต๊ๆ อยู่กับตุ๊กข์กับยาก เซาะโขดขายตึงวันตึงวัน จ๋นว่าทุนมีนักขึ้นมาเตื้อน้อยเตื้อน้อย ขยับขยาย ขยับขยายกิจก๋านค้าขายขึ้นมาว่ะ เจ๊กเฮงนั้นก็เลยได้แต่งงานกับคนไทย มีลูก แล้วก็จ้วยกั๋นทำมาหากิ๋นว่ะ มีลูกมีเต้าแล้ว จ๋นในตี้สุดก็เป๋นคนปอร่ำปอรวย จ๋นเป๋นเศรษฐีว่ะดู เจ๊กเฮงนั่นนะ เจ๊กเฮงก็กลับก๋ายเป๋นคนมั่งคนมี เป๋นเศรษฐี เศรษฐีเฮงนั้นก็มีใจ๋จ้วยอุดหนุนว่ะ อุดหนุนในกิจก๋านสาธารณกุศลต่างๆ บ่ว่าจะเป๋นตางบ้านตางเมือง จ้วยเสมอ จ๋นได้ฮับพระราชทานบรรดาศักดิ์เป๋นพญา นี่ ตังพระเจ้าแผ่นดินก็เลยพระราชทานบรรดาศักดิ์เป๋นพญา พญาเฮงไปแล้วนะ มันจะเจ๊กเฮงไปละ เป๋นพญาเฮงไปละ มันเป๋นคนกตัญญูอะ พญาเฮงนี่นะ เมื่อร่ำรวยแล้วก็กลับไปอุปถัมภ์บำรุงวัดตี้ตนเกยได้อาศัยเนี่ย ตี้หลวงต๋าหลวงปู่ แต่ตี้เปิ้นหื้อพักอาศัยใต้ถุนกุฏินะ แล้วก็ได้ไปอันบำรุงวัดตี้ตนเกยอาศัย และก็ตี้สำคัญ กึ๊ดเถิงคุณงามความดีของไม้กานตวย นี่ ไม้กานตี้เปิ้นหาบโหล หรือว่าหาบโขดไปซื้อไปขายนั่นนะ ไม้กานอันนี้ก็เป๋นตี้ยิ่ง ซึ่งกึ๊ดเถิงคุณของไม้กาน ขนาดมันมีชีวิตจิตใจ๋แต๊ๆ นะหลวงเนาะ ไม้กานอันเดียวเนี่ย เอามาเป๋นตี้ยิ่ง แล้วก็เอาไม้กานนั้นนะ ได้ไม้กานนั้นตี้เกยได้หาบโหลขายก็ดี หาบโขดขาย แล้วเอามาปิดทองว่าหั้น ดู โอ้ ใส่ประตู๋ ใส่ตู้ไว้อย่างดี เอาไว้ปู๋จา เดือนจี๋ปี๋ใหม่ก็เอามาสละสลุนกำ โอ้ ตุ๊ลุงก็มากึ๊ดฮอด ยามเมื่อสมัยเมื่อก่อน ตุ๊ลุงหาบหน่อขายบ่าปอแตก อ๋อ อันนั้นเก็บมาติดหักติดหางด้วยนี่ โอ้ ก็ตุ๊ลุงก็ตุ๊กมันจะน้อยๆ เหมือนกั๋นนี่ โอ้โห ไปดอยปู้นน่ะ ปู้นหน้าผาแดงปู้นนี่ ไปตวยล้อ หาบหน่อมาตุ้มหื้อเปิ้นขาย หน่อตุ้มนี่ก็จ๋นเป๋นตี้มาของน้องนางบ้านนากับเทพธิดาดอยลอ มัดสามหางสี่หาง หาง 2 บาทก็แดมก่อนมันจะแปง นอกจากนี้นะ นอกจากนี้ โดยความตี้คุ้นเคยเนาะ อดอยากมาแล้ว อดอยากยากจ๋นมาก่อน เจ้าปอพญาเฮงนี่เปิ้นก็เลยตั้งโฮงตาน แน่ เปิ้นบ่ลืมดู เปิ้นตั้งโฮงตานเลยอะ เอาไว้ตี้หน้าบ้าน หุงข้าวเล้งคนตี้มันโซซัดโซเซ หิวกระหายหิวโหย เอาน้ำลูบท้องไปก่อนทุกเจ๊า เขาฮู้เขาก็มากิ๋นกั๋นเนี่ย โฮงตานเปิ้นมีแต่มื้นละดู สมัยพญาเวสสันดรแล้วนะ โฮงตานเนี่ย ฝ่ายเจ๊กเจง นี่ กูเปิ้นนะ เจ๊กเจงตี้ไปหลิ้นบ่อนนะกะ ฝ่ายเจ๊กเจงแยก เมื่อว่าแยกต่างกับเปิ้นแล้ว ได้ฮับส่วนแบ่งเงินก้อนนึ่งเนี่ย ก็บ่ได้เอาไปลงทุนหยังสักอย่าง บ่ได้กึ๊ดเอามาเป๋นอาชีพค้าขาย เอามาขายโขดตอมหยังสักอย่าง โหนกลับไปหลิ้นก๋านพนันว่ะ ตี้บ่อนตี้เก่า มันยามได้ มา มันเกยดีดเนาะ มันยาม ในตี้สุดก็ไปมีหมดเนื้อหมดตั๋ว นี่ สิ้นเนื้อประดาตั๋ว เหลือก้าตั๋ว สิ้นท่าแล้ว กำนี้ก็เลยยึดอาชีพมีหยัง โอ้ เปิ้นว่ายึดอาชีพขอตานว่ะลุง ไปยึดอาชีพขอตานกับปี้น้องจาวบ้าน กำเบิ่งหม้อขอกิ๋นไปนะ มีอยู่หั้นวันนึ่ง เจ๊กเจงโซซัดโซเซ มาเถิงโฮงตานของพญาเฮง เจ้าพญาเฮงหันเปิ้นแล้วก็จ๋ำได้ว่า เออ อันนี้มันเป๋นเปิ้นเก่าเฮานั่นนี่ อันนี้มันเจ๊กเจงแล้วนั่นน่ะ ก็เลยหื้อบ่าว คือคนใจ๊นั่นนะ ไปฮ้องมา เจ๊กเจงจ๋ำเปิ้นบ่ได้ แน่ จ๋ำเปิ้นเก่าบ่ได้ เจ๊กเจงนะ เพราะว่าราศีเจ้าพญามันจับเป๋นสง่าราศีเนี่ย คนบุญนะ ศรัทธาเนาะ คนกิ๋นคนตานเนี่ยมันจับ รัศมีเปิ้นจับนะ ใสเต่ง แหมดีนี่ ปุโธ่ มันแก่มันเฒ่าสักเตื้อ ดูบ่ออกว่า เจ้าพญาเฮงก็เลยบ่แสดงตั๋วว่าเป๋นเปิ้นเก่า ป่อยมันกึ๊ดบ่ออกขนาดนี้นะ เลยสั่งหื้ออันเจ๊กเจงนี่นะ สั่งหื้อฮับเจ๊กเจงนี่เป๋นคนทำสวน เอามาไว้ในคุ้มเจ้าพญาเฮงแล้ว เมื่อว่ามาอยู่ตี้คุ้มของเจ้าพญาเฮงแล้วก็มีต้นบ่าขามอยู่สองต้น ต้นขามนี่ก็เป๋นธรรมะเหมือนกั๋นนะลุงเน่อ ต้นใหญ่ต้นนึ่ง ต้นน้อยต้นนึ่งเนี่ย เจ้าพญาเฮงก็เลยออกกฎหื้อเจ๊กเจงเนี่ยกิ๋นเฉพาะข้าวกับป๋าเค็มตุ่มกับใบมะขามอ่อน ใบมะขามอ่อนกับตุ่มป๋าเค็มเนี่ยนะ กับใบมะขามอ่อน แล้วก็หุงข้าวกิ๋นเอง ข้าวกับป๋าเค็ม ข้าวกับป๋าเค็มนี่หื้อไปเบิกเอาจากโฮงครัวตี้แม่ครัวปู้น ส่วนใบบ่าขามนี่หื้อหูดเอาจากต้นเล็กก่อนเน่อ เอาก้อน้อยนี่ก่อนเน่อ เอ้ยนะ ถ้าหมดแล้วก็ค่อยบอก ค่อยมาบอกเน่อ เจ๊กเจงเนาะ ก็หูดใบมะขามมาใส่ตุ่มป๋าเค็ม กับป๋าเค็มกิ๋นไปบ่กี่วัน ก็บ่าขามนั้นมันก้อน้อยเดียวก็หมดตึงต้นอะ เอาหูดยอดมันมาใส่นะ ก็ไปรายงานกับเจ้าป้อพญาเฮง พญาเฮงก็เลยสั่งว่า เอ้า เก๊าน้อยมันหมดก็บ่เป๋นหยัง เอาเก๊าใหญ่แถมเน่อ นี่นะ เอาเก๊าใหญ่แถมเนี่ย แต่หื้อฮูดทีละซีกเนี่ย ก็คือฮูดทีละผากอะ ฮูดเอายอดมะขามทีละผากเนี่ย ต้นใหญ่นั่นนะ ไอ้นะ เมื่อซีกนึ่งหมด จึงไปฮูดแหมซีกนึ่งได้นะ ใบมะขามหมด ก็ขอมาบอกรายงานต๋ามกำนึ่งเนี่ย เจ๊กเจ๊งฮูดใบมะขามต้นใหญ่ กว่าจะหมดซีกนึ่งก็เป๋นเดือนน่ะ แล้วก็ไปขออนุญาตฮูดจากแถมซีกนึ่ง ปอหมดซีกนึ่งหมด ก็มาซีกเก่ามันแตกอ่อน แตกใบอ่อนมาแถมแล้วเอ้ยนะ กำนี้บ่ได้ไปรายงานเลย อันนึ่งหมดก็อันนึ่งแตกใบอ่อนมาแถมอีกอะ ใบยอดมะขามนะ ก็ไปฮูดแถมซีกนึ่ง กว่าซีกนึ่งจะหมด ซีกใหม่มันก็แตกใบอ่อนออกมาแถมนะ เป๋นอันว่าฮูดใบมะขาม ฮูดใบมะขามตุ้มกับป๋าคิมนี่นะ กิ๋นไปทั้งปี๋ เจ๊กเจ๊งก็ไปเบิกเอาข้าวสาร แล้วก็ป๋าคิมจากโฮงโค ตี้ป้อโคแม่โคของปุ้นนะ เป๋นระยะระยะ แล้วก็บ่เกยบอกว่าใบมะขามหมดสักเตื้อ นี่ ก็มีอยู่หั้นวันนึ่งนะ เจ๊กเฮงเนี่ย อันพญาเฮงเนาะ เจ้าพญาเฮงนี่นะ ซึ่งเป๋นเปิ้นเก่าเปิ้นเนี่ยนะ แต่ว่าเจ๊กเจ๊งนี่บ่ฮู้จัก เจ๊กเจ๊งบ่ฮู้จักเจ๊กเฮง ก็เจ้าพญาเฮงนี่เนาะ เปิ้นได้เป๋นพญาแล้วเหรอ ก็เรียกเปิ้นเก่ามาว่า เรียกเจ๊กเจ๊งเนี่ยมาถามว่า ทราบหรือ ทราบว่าไปเบิกข้าวสาร ฮู้ว่าไปเบิกข้าวสาร ป๋าคิมจากโฮงโคต๋ามปกติ แต่ทำไมบ่หันมาขออนุญาตฮูดใบมะขาม นี่ เจ๊กเจ๊งก็บอกว่าใบมะขามยังบ่หมดสักที เจ้าพญาเฮงก็เลยจึงบอกหื้อเจ๊กเจ๊งขึ้นไปบนเล้าเต็ง มันค่อยเหมือนเล้าเต็ง ขึ้นไปบนเล้าเต็ง ถ้าบนเติ๋นบนเฮือนเนี่ยเนาะ จี้หื้อไปผ่อไม้กานว่ะ เนี่ย อัน จะเจ๊กเจ๊งเนี่ยเนาะ เปิ้น มันว่าเปิ้นอะไร เปิ้นจะฮู้จักกั๋นน่ะลูก แต่ว่าเจ๊ก เจ้าป้อพญานั่นนี่ฮู้จักละ เจ๊กเจ๊งเนี่ยบ่ฮู้จัก เพราะว่าราศีเปิ้นจับเนาะ ตั๋วเก่านี่ทำตั๋วมอซอเหรอ อัน เปิ้นกำแขนมาขึ้นมาบนนี่เกิน มาตี้เล้าเต็งนี่เกิน แล้วจี้หื้อผ่อไม้กานตี้ปิดทองในตู้ นี่ แล้วก็ถามว่า ไม้กานเนี่ย ฤๅอยู่ ไม้กานของฤๅอยู่ไหนล่ะ ไอ้นี่นะ เต้าอั้นเอง เจ๊กเจ๊งหื้อมาพิจารณาเนาะ เจ๊กเจ๊งหื้อมาพิจารณาพญาเฮงอย่างตั้งใจ๋ เหลียวผ่อหน้าพญาเฮงอย่างตั้งใจ๋ แล้วจึงจ๋ำได้ว่าเป๋นเปิ้นกั๋น เป๋นเปิ้นเก่าเฮาลูกนี่นะ โอ้ย จ๋ำปอบ่ได้อยู่ว่า มีสง่าราศี น้ำเหลืองขาวโจโละนี่ โอ้ เจ๊กเจ๊งก็เลยฮ้องไห้ว่ะ ไห้ โอ้ เจ้าพญาเฮงก็เลยบอกว่า ตี้หื้อกิ๋นข้าวกับใบมะขามตุ้มกับป๋าคิมนี่นะ ป๋าจิมนี่นะ ก็เพราะจะสอนหื้อฮู้สึกโตเน่อ ไอ้นะ เปิ้นเอ้ย ข้าจะสอนหื้อโต หื้อฮู้สึกโต เมื่อเฮามีเงินน้อย เมื่อเฮามีเงินบ่มีหลายมีน้อย ถ้ากิ๋น มีเงินน้อย ถ้ากิ๋นใจ๊หมด ก็เหมือนใบมะขามต้นเล็กนี่แหละ ไอ้นะ มันมี ได้หื้อมาก็บ่เต้า ได้หื้อมาก็เส้ง ได้หื้อมาก็เส้ง มันบ่เต้า ฮูดใบกิ๋นไปบ่กี่วันก็หมด แต่ถ้าเฮาสะสมไว้ทำทุนนะ เฮาบ่ไปหลิ้นไพ่ไฮโลเอ้ยเนาะ มันเข้าบ่อนเนาะ เฮาบ่ไปหลิ้นไพ่ไฮโล เฮาสะสมทำทุนไว้ หื้อมีก๋ำไรมากขึ้น ก็เหมือนใบมะขามต้นใหญ่เนาะ อันต้นใหญ่นี่หมายความว่ามันเต้าแล้วนะ ฮูดไปเต้าใดมันก็ตึงหมดเสี้ยงสักเตื้อเนี่ย อั๊วจะหื้อลง จะหื้อทุนลื้อ เปิ้นว่านะ อั๊วจะหื้อทุนลื้อ ไปเริ่มต้นหาบโหล หาบโขดขายใหม่เนาะ นะ ไปอันลืมอาชีพเก่าเฮากายเนี่ย ไปเซาะขาย ซื้อโขดขายเหมือนต๋อนตี้เฮาลุกจากเมืองจีนมาใหม่ๆ น่ะ หรือต้องทำต๋ามตี้อั๊วเกยทำมาอย่างเคร่งครัดเน่อ นี่นะ เจ๊กเจ๊งก็เริ่มต้นหาบโขดหยังขาย ซื้อขาย ไล่ล่องไปมา ไปมา ต๋ามพญาเฮงได้แนะนำ ต่อมานี่ เจ๊กเจ๊งนั้นก็กลับมาเป๋นคนร่ำคนรวย เป๋นคนมั่งมี เป๋นเศรษฐีแถมคนนึ่งในเมืองไทย นี่ ศรัทธา เรื่องนี้ก็เลยจบลงไป เปิ้นมีข้อคิดว่าในอดีตไม้ก้านปิดทองเนี่ยนะ ไม้ก้าน ไม้ก้านมันมีหลายอย่างนะ อย่างตุ๊ลุงเลยเกยอู้เนาะ เพราะว่าตุ๊ลุงได้หาบมาหมดอะ ศรัทธา ไม้ก้านหาบหญ้านี่มันเป๋นก๋วยดู ก๋วยแล้วมันมีหู มันมีหูติ่วๆ อะ แล้วก็เอาไม้ก้านเข้าสอด แล้วก็เกี่ยวหญ้า อันนี้ไม้ก้านนี่จะเป๋นไม้ซางก้า อย่าไม้ซางตี้มอกปอเนี่ย มันจะแข็ง มันอ่อนน้อมแหละ อันนี้นะ เอาหาบหญ้า แล้วก็ถ้าไม้ก้านตี้เฮาเอาหาบน้ำไปแถมอย่างนึ่ง หาบบุ้งหาบเปดนี่ไปแถมอย่าง อันนั้นมันอ่อนโด อ่อนขะโยะ ขะโยะ ขะโยะ แล้วมันก็เลยว่า ไม้ก้านนี่มันเหมือนกั๋น ไม้ก้านตี้เจ๊กเจ๊ง เจ๊กฮงเขานี่เปิ้นเอามาหาบขายเนี่ย แต่เจ๊กเจ้าพระ เจ้าป้อพญาเฮง ตี้เปิ้นได้ฮับเป๋นเศรษฐี แล้วก็เปิ้นลืมบุญลืมคุณ อุปถัมภ์บำรุงวัดวาอารามตี้เปิ้นเกยซุกโหนนอนตี้มาใหม่ๆ นะ สะสมเงินได้ แล้วก็ได้เมแต่งงานกับคนไทย แล้วก็มีลูกมีเต้าจ้วยกั๋นทำมาหากิ๋น จ๋นว่าเปิ้นมีก๋านมีงานตี้ไหนก็จ้วยเหลือเฟื่อฟายไป มีใจ๋กว้างขวางในก๋านทำบุญ ทำสาธารณประโยชน์ จ๋นได้ฮับเป๋นพญาเนี่ย แล้วเปิ้นว่ามั่งมีศรีสุขแล้วเปิ้นบ่ลืมโด บ่ลืมไม้ก้าน เลยเอามาปิดทอง ปิดทอง แล้วก็เดือนจีปี๋ใหม่เปิ้นก็จะเอาออกจากตู้มาสละสลุงไว้กำนึ่งนะ มีอยู่หั้นวันนึ่งลูกบ่าวของเปิ้นไปเฮียนเมืองนอก แล้วมาหันป้อเปิ้นเอกสละสลุง ก็เลยถามเตี่ย ไม้ก้านนี่มันเป๋นจาใด มันมีความสำคัญกับเตี่ยอย่างใด เตี่ยเถิงเอามาสักการะปู๋จาอย่างอี้ อีโด เตี่ยมันก็เลยเอาไม้ก้านมาต่อยหัว ไม้ก้านนี่มีบุญมีคุณกับป้อคิงนะเบ้ยเนาะ ถ้ามันมีไม้ก้านนี่ ป้อคิงก็บ่ได้แม่คิง อี้นะเนาะ ป้อคิงก็บ่ได้แม่คิง คิงก็บ่ได้ไปเฮียนจ๋นเมืองนอกเนี่ย เพราะว่าไม้ก้านอันเดียวนะ ศรัทธาญาติโยม ขนาดว่าเปิ้นบ่มีชีวิตจิตใจ๋อะนะ เปิ้นยังสักการะปู๋จานะ ศรัทธานะ มันมีคุณหมดอะ ก่อนผิดต๋ายป้อหลวงเล่า ตี้อย่างตุ๊ลุงว่า ปุ้ยขมุอะ ป้อหลวงตุ๊ลุงว่าเนี่ย เปิ้นอายุเป๋น 100 ปี๋ปู้นนะ เปิ้นผิดต๋ายแม่บอกว่า เปิ้นโบกนะ เปิ้นโบกอันนี่นะ แต่บ่ใจ้รวยอย่างนั้น เจ๊กเฮงนะ โบกนี่อันขอนี่นะ ก่อนกาจระเข้นะ ก็กามันยังหัว เหลือสักสามนิ้วก็โบกอยู่หั้นน่ะ เนี่ย เปิ้นตึงฮู้จักอันนั้นน่ะ เนี่ย ศรัทธาญาติโยม แต่ว่าคนเฮามันรุ่นหลังเนี่ย รุ่นบ่าเดี่ยวนี้เปิ้นบ่ฮู้คุณแล้ว บ่ฮู้คุณ รุ่น เอา จบลงไป ศรัทธาญาติโยมตังหลาย คุณของไม้เต้าไม้ก้าน เอามาเล่าสู่จู้กั๋นฟังเนาะ นิทานเรื่องเจ๊กฮงเจ๊กเจงเขานี่นะ ฉะนั้นก็คณะศรัทธาญาติโยม เหลือเวลานิดหน่อย ตุ๊ลุงจะประกาศรายจื่อรายนามไว้ก่อนเนาะ วันนั้นเฮาไปกั๋นปู้นน่ะเนาะ วัดตุงโป่ง โฮงเฮียนตุงโป่ง อำเภอเมืองปานนี่ เปิ้นก็มีก๋านทำบุญหล่อเตนกั๋นนะ เปิ้นก็รวมทำบุญกับตุ๊ลุงก็มีสองสามรายเนาะ ยายแก้วต้อนรับเนี่ยนะ นามสกุลเปิ้นต้อนรับนะ โอ้ นามสกุลงามแต๊ๆ ยายแก้วต้อนรับ บ้านป่า ป่าติ้วอีกอะเนาะ ทุ่งโป่ง อำเภอเมืองปาน ออมมาหนึ่งซองเน้อ ขอบคุณนะแม่แก้ว ยายแก้ว แล้วก็มี อันนี้ แม่จันเวงป่าเป่า จะฟังอยู่จ้า เวงป่าเป่านี่ แม่จันเวงป่าเป่า หนึ่งซอง แล้วก็แม่ทองศรี อัคเสอีกอะ อัคเสเนาะ บ้านทุ่งโป่ง เปิ้นก็ฟังรายก๋านกู้ตุ๊นกู้องค์นี่นะ แม่ทองศรีเนี่ย สาธุเน้อ แล้วก็มีแม่ฝ้ายกาดมี โอ้ ถ้ามีกาดก็เนี่ย แม่ฝ้ายกาดมีตุงโป่งเหมือนกั๋นเน้อ ฮอมก๋าน้ำก๋าไฟแถมหนึ่งซอง แล้วก็มีป้อบุญธรรม แม่รัตนา สังคำฟั่น วันนั้นก็ปะกั๋นได้ บ้านโป่งหนอง หมู่ 3 ตำบลเวง อำเภอเวงป่าเป้า จังหวัดเจียงฮายเน่อ หนึ่งซองเน่อ แล้วก็สุดท้าย แม่นางดวงสุวรรณ แม่นางดวงสุวรรณนี่ บ้านป่าจันเน่อ แถมหนึ่งซองนะ โอ้ ขอบคุณหลายๆ เน่อ แต่อย่าหมด เอาปอนนี้ก่อนเนาะ เอาปอนนี้ก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา ก้อยไปปะกั๋นแถมกำก็เมืองฝางเน่อ นะ ตุ๊ลุงจะอ่านไลน์ตี้เปิ้นส่งมา วัดเหล่ามณฑาทิพย์ 55 ชมรมสกาย 64 นะ แล้วก็คุณโยมแม่ครูเกษินีตวยเน่อ คุณแม่จิรพันธ์ โมป้อ กับไหว้สาตุ๊ลุงฟังอยู่เน่อ 94 แม่ขจาร ขอบคุณเน่อ คุณแม่กันดา ศรีเนตร ฟังชัดเจนดี โยมยุพิน หอมมาลา ปี้น้อย อันนี้จากแม่โยก ก๋างเวียงเจียงใหม่ หน้าศาลากลาง ฟังอยู่เจ้า ชัดเจนดี อุ๊ยน้องตวยเน่อ อุ๊ยน้องนี่อยู่ตางใดหมดนะ อุ๊ยน้องตวย อันนี้ก็เปิ้นตักมาตางไลน์เนาะ ช่วงตี้สองก็จะเซาะนิทานมาว่าหื้อฟังเน่อ ศรัทธาเน่อ นะ ช่วงตี้สองนี่ก็เลยจะได้ยอบยั้งในต๋อนตี้เฮาได้นั่นเนาะ ศรัทธาญาติโยม ต๋อนนี้ก็ตุ๊ลุงก็จะได้เปิดสายสักหน่อยเนาะ เปิดสายสักหน่อย ก็เดี๋ยวก็ช่วงตี้สองนี่ ฝายหินเปิ้นอาจจะได้บ่เปิด ก็เลยลองเปิดสายสักสองสามสาย เดี๋ยวก็จะได้ยอบยั้งฟังสวดธรรมจักรกัปปวัตนสูตรเนาะ ได้ไปเมื่อเจ๊านี่ตึงบอกว่าลำได้เข้ารายก๋านเนาะ ลารายก๋าน ก็ยังมีคนโทรมาพ่อง เพราะว่าตุ๊ลุงไปจ้วยงานเน่อ ประชุมเพลิงศพปู๊นบ้านหุ่งปู๊นนะเนาะ เจริญปอน ครับ กราบนมัสการครับผม อ๋อ ปี้อ้ายอะ ครับ ปี้อ้าย อ้าว อาจ๋ารย์ ครับ วันตี้ 13 นี่นะครับ วันเป๋นงานเพชรก็จะไปนะครับ โอ้ ดีก่ะ ดีก่ะ โอ้ ไปก่ะ เอ้า วันนั้นแกบ่สบายสักกำก็แกบ่ไปนะครับ บอกปอหลวงเล็กตวย หลวงเล็กก็ไปตวยกั๋นน่ะเน่อ ที่ตกลงนะ แกบ่สบายสักกำอะครับ เป๋นหยัง เป๋นหยัง เตื้อหน้าก็ไป แกเป๋นอันนี้อะ เป๋นหยัง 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 จะเปิ้น เป๋นหยัง ไปวางเปิ้น ครับ เปิ้นอยู่ดีมีสุขเน่อ ครับ ยินดีปี้อ้ายป้าจันเน่อ ครับ สาธุ 089-955-6506 ลองโทรกั๋นเข้ามา ตักตายปราศรัย หรือว่าจะแจ้งผลก๋านฮับฟัง อันนี้มาสาย อันนี้มาตำแป้เปิ้นก็แห มาสายไลน์เนี่ย เจริญปอน เจริญ ไหว้สาเจ้าตุ๊ลุง เนี่ย มันแตนเปิ้นน่ะ เปิ้นตี๋เข้ามาให้แล้ว ไผหมู่น่ะ กันสายอันนี้มันแป้เปิ้น สายไลน์นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่หยัง แม่อ้อยวังมน วังเหนือเจ้า แม่อ้อยวังมนเนาะ เจ้า วังมน วังเหนือ อำเภอวังเหนือเนาะ เจ้า แม่ฟังสถานีไหน สถานี 94 แม่อนงเจ้า โอ้ แต๊ก่ะเนาะ ชัดเจนดีเนาะ ชัดเจนดีเจ้า เออ ดีแล้ว ดีแล้ว เจ้า หื้อก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ขอบคุณแม่เอ๋ยหลายๆ เน่อ เจ้า โอ้ ไหว้สาเจ้า สาธุ สาธุ อ้าว แม่เอ๋ยวังมนมาแล้ว 089-955-6506 วันนี้ก็ไปก็ปะท่านพระครูวรธรรมนาถเหมือนกั๋นนะ เปิ้นก็ไปตานตวยกั๋น เพราะว่าเปิ้นเตสน์วันแรกเนาะ ปู๊นวัดเหล่ายาวใต้ ไปจ้วยงานประชุมเพลิงศพท่านพระครูสังฆรักษ์สมบัติอภิรัมมณีโย อดีตเจ้าอาวาสเนาะ วัดเหล่ายาวใต้ โอ้ คนหลาย ไปจ้วยหั้นอยู่ 3 วัน ก็คนนักคนหลาย ครูบาอาจ๋ารย์ก็นัก ศรัทธาญาติโยมท่านนายอำเภอมาเป๋นเก๊านะ วันนี้นะ แล้วก็ท่าน สส. ก็ไป นายกก้านี่ มากั๋นหลาย โฮงตานก็มีนักมีหลายตวยนะ ครูบาอาจ๋ารย์ก็ไปกั๋นหลาย อ้าว สายต่อไปมาแล้วเฮา จะเป๋นตางใดจ๊ะ เจริญปอน เออ เจริญปอน เออ สวัสดี ไหว้สาเจ้าตุ๊ลุง แม่หยัง แล้วก็แม่ล่าตะกี้ไลน์ไปอ่ะ เออ แม่หยังก่อ แม่น้องอะ แม่ล่า แม่ล่า เออ เจ้า แม่ล่า แม่ห่างเนาะ แม่ล่า แม่ห่าง บ่ได้ไปสักกำอ่ะ ปู๊นน่ะ วัดปู๊นน่ะ บ่เป๋นหยัง ยังสาธุ อนุโมทนาแล้วว่าจะฝากไปก็บ่มีใผฝาก บ้านนี่บ่มีใผไปตุ๊ลุงเอ๋ย เปิ้นตึงอัน เปิ้นตึงอัน ถ่ายทอดเฮาบ่ได้ไปก็ยกมือไหว้อยู่เฮือนน่ะ เจ้า เจ้า ฟังอยู่เจ้า อย่างวันนั้นก็มา 13 ก็มา เปิ้นถ่ายทอดนั่นน่ะเด้อ เจ้า เออ โอ้ แม่ล่า แม่ ไปบ่ได้ สาธุ สบายดีก่อ อ๋อ ต๋ามอัตภาพ เออ อยู่ดีมีสุขอยู่ เจ้า กิ๋นหยูกกิ๋นยาตวยไป สีอิดๆ ไว้แต่ เออ สีอิดๆ ไปหน่อยนี่เฮา ใจ้ มันเป๋นธรรมดาเนาะ คนเฒ่าอะ เจ้า เจ้า มันเหมือนเจ้าได้ นั่นน่ะ โยมแม่ก็อย่างนั้นน่ะ นั่นเอ๋ย เมื่อเจ้านี่โล่งสบาย อันนี้ไป เจ้า มา ไปงานมาใหม่เนาะ เนาะ อ๋อ เออ ก็รอฟัง ก็รอฟังตุ๊ลุงนี่เนาะ โอ้ ดีแล้วก่ะ ดีแล้ว เจ้า เจ้า เออ นิทานก็ม่วนเนาะ เออ อันนั้นเป๋นคติธรรมเหมือนกั๋นน่ะเนาะ เจ้า เจ้า ก๋านเข้าอบายมุข อยู่คนเดียวก็เหงา เอาธรรมะน่ะเป๋นใจ๋ตึงวันนี่ โอ้ ก็ดีกั๋นแล้ว โอ้ ดีแล้วแม่ ดีแล้ว เออ ต๋อนนี้ไปก็บ่ได้ไปไหนละ มีงานละเนาะ จ๋นเข้าวัสสาบ่ก่ะ เจ้า เออ พวกก็จะมีงานบวชตี้วัดนี่ต๋อนแลงเฮนะก่ะ บ่าย 3 เจ้า บวชตุ๊เจ้าสามตุ๋น วันนี้ก็บวช 13 ตุ๋นกั๋นนะ ธรรมกาย อ๋อ ยินดีนะแม่เด้อ เจ้า ไหว้สาเจ้า สาธุ โอ้ บุญฮักษาเนาะ เอา มีแถมก่อ เหลือแถม 5 นาที 089-955-6506 สายมันบ่กึ๊นเหมือนเมื่อเจ๊า แม่หล้าว่า ตุ๊ลุงอู้สีม้อยไว้นะ สีอิดสีอ่อนนะ ก็ปกติเดียนะ มันหายใจ๋แฮงนะตุ๊ลุงเนาะ สูดใจ๋แฮงพ่อง แล้วก็ไปก๋านมาใหม่จ๊ะ มาก็ โอ้ รถเต็มวัด เป๋นว่าเปิ้นโบสถ์ตุ๊เจ้า 13 ตุ๋นก่อน ศรัทธา หยังก็ ตี้เนี่ย อำเภอดอยหล่อเฮาเนี่ยนะ ศูนย์ปฏิบัติธรรมอำเภอดอยหล่อ ศูนย์ปฏิบัติธรรมนี่ เวลาว่าเปิ้นมีก๋านมีงานวัดใดก็ต๋ามนะ เปิ้นจะเอาสภากาแฟมาเปิดเนาะ เอากาแฟมาตุ๊เจ้านั่นนะ ตี้เปิ้นส่งกาแฟนะ โอ้ มาแถมสายนี่ละนะ ต๋อนใดจ๊ะ เจริญปอน ไหว้สาเจ้า แม่ดวงดาอยู่รายงานตั๋วผ่อลอ แม่หลวงลาอยู่วังเจริญเด้อเจ้า แม่หลวงลาเนาะ เจ้า ตุ๊ลุงยองอย่าเจ้า เออ แม่หลวงลาอยู่วังเจริญ เออ นั่นได้ปะกั๋น เหมือนเนี่ยเนาะ ตี้เฮาปะกั๋นบ้านปุ้นกั๋น ตุ้งโป่ง ไปแล้วหันกั๋นกำอะ เออ ตุ๊ลุงนั่งอยู่กับตี้นะ อยู่แต่กับพระอาจ๋ารย์เน้นหลักอะกะ เจ้า ได้เตียวไปไหนหอ อยู่ไว้ตี้หั้น เปิ้นมาตักมาตาย เจ้า ได้เตียวแอ่ว โอ้ กิ๋นหมดตันหวานนะ คนหลายเนาะ เจ้า อันได้หันกั๋นคนนักเนาะ คนหลายนะ โอ้ รถป้อมมิตรตี้จอด ดีนะ สถานตี้เปิ้นกว้างเนาะ ตี้เปิ้นกว้างขวาง สนามเปิ้นกว้าง รถจอดเตื้อเป๋นทึบไปน่ะ เจ้า อ้าว ขอบคุณแม่หลวงหล้าเด้อ เจ้า หื้อก๋ำลังใจ๋ตุ๊ลุงเด้อ สาธุ เออ เออ เจ้า อยู่ดีมีสุขเหมือนกั๋นเด้อ ก็เอิ้นไปตางป้อหลวงบุญเย็นวิชาเถินตวยเด้อ ได้ปะกั๋นแต่หึงอะเมิน ป้อเย็นวิชาเถินก้านี่ ป้อหลวงเหล็กเขานี่ ตางปู๊นนะ คือยามเมื่อฮอดเฮาไปอยู่รวมกั๋นตี้ดอยนางแก้วเนาะ เออ ดอยนางแก้วก็วันตี้ 2 เด้อ ศรัทธาเปิ้นจะอาบน้ำธาตุนะ ประเพณีเปิ้นเด้อ ปี้น้องตางเวียงป่าเป้า ตางดอยสะเก็ด เขตรอยต่อก็มากั๋นเด้อ วันตี้ 2 สิงหานะ เปิ้นจะมีงานประเพณีประจ๋ำปี๋เปิ้นว่า ตี้ดอยนางแก้ว แล้วก็วันตี้ 13 นี่ก็ไปปู๊นนะกะ ไปตานเตนตี้วัดพระบาทอุดมน้ำบ่อสาวานะ ครูบาดอยเปิ้นเอาเตนตี้หล่อนะ เปิ้นไปตกแต่งหั้นแหมนะ อย่างเฮาหล่อพระเจ้าอะกะ เปิ้นเอาไปตกแต่งทำก้ำแหม ไปแป๋งหื้อมันงามทำก้ำแหมนะเนาะ ฉะนั้นก็ศรัทธาญาติโยมเฮา ช่วงนี้ก็แต่บ่มีก๋านมีงานนะ ตี้ไหนตังใดแหมเตื้อเนาะ เออ เดี๋ยวก่อนเนาะ โทรศัพท์ตุ๊ลุงมันทำบ่ดีก่ะ กดวางไว้เนี่ย สุมาเด้อ เข้ามาใหม่ก็ได้เด้อ เข้ามาใหม่ 089-955-6506 อู้เถิงว่างานบุญแต่ละตี้นี่ก็ใค่หมดใค่นั้นไปแล้วเนาะ จากนี้ไปก็คงจะเป๋นก๋านรอเตรียมเข้าวาสา หรือว่าเปิ้นไปตานหั้นตานนี่ไป แต่เจ๊านี่ก็มาลายนี่ ปี้น้องป่าเบาะก็งามนี่ เปิ้นตานเป๋นวัดตี้สอง ตุ๊ลุงก็ลุงรถปอดี โยมเปิ้นมาถามว่า ตุ๊เจ้า ตุ๊เจ้า นิมนต์ หลวงพ่อเปิ้นก็อยู่ในพิธีเนาะ เปิ้นเป๋นอุปัชฌาย์นี่ ตุ๊ลุงก็ปานปอนก็ เออ อย่าอู้ยองไอ้เนาะ เออ อันผมเขาอยู่ตี้อันป่าเบาะ เออ ก็ป่าเบาะก็บ้านอันเนี่ยก่ะ ปี้หนาน ปี้หนานเลินเขาเนาะ ปี้หนานตอกสิ้น เปิ้นจะมาตอกสิ้นตี้ตุ๊ลุงเนี่ย เออ อันฮู้จักเปิ้นก่ะ อยู่บ้านฮิมกั๋นนะก่ะ เออ เนี่ย เป๋นปี้เป๋นน้องกั๋น โอ้ ตุ๊ลุงจะได้ยอบยั้งกั๋นเน่อ เพราะว่าต๋อนนี้จะหมดไป สายไง ดูมันเนาะ บุญมานี่ เจริญปอน ไหว้สาเจ้า